సండే కదా రాజాకి సార్ గారెలు తినాలనిపించిందంట. ఇంకా మరి సార్ అడిగాక మాడం మాత్రం చేయకుండా ఉంటారా చెప్పండి. నేనైతే ఆప్రాన్ వేసుకొని కిచెన్ లో దిగేసా. స్టార్ట్ చేద్దామా సార్? ఉల్లిపాయలు, కొత్తిమీర, మసాలా అన్నీ వేసి ఫ్రెష్గా గారెలు అయితే వేస్తున్నా. సో గారెలతో పాటు కూడా కలిపి తినడానికి ఏమైనా ఉంటే బాగుంటుందని రాజా అడిగితే రాజా మటన్ అన్నాడు. మటన్తో గారెలు ఎవరు తింటారు, చికెన్తో తింటే ఇది బెస్ట్గా ఉంటుందని చెప్పి నేనైతే చికెన్ కర్రీ కూడా వండేసా. నా ఫ్యామిలీ సేఫ్. రాజా అయితే ప్లేట్లో ఏం వదలకుండా మొత్తం క్లీన్ చేసేసాడు. అంత బాగా వచ్చింది. టేస్ట్లో బెస్ట్, సిరి తర్వాతే రెస్ట్. మీ ఇంట్లో గారెలతో చికెన్ తింటారా, మటన్ తింటారా కామెంట్ చేసి చెప్పేయండి. లైక్ చేసి సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి.